네, 시청자분들 반갑습니다. 슈퍼레이스 녹화, 무편집 녹화로 인사를 드리는 건데요. 사실 원래 영상 편집을 올렸어야 됐는데, 아무래도 저희가, 아보카도, 아무래도 이번 주다, 바로 이번 주고, 왜냐면 저희가 또 에페 네. 영상 만든다고 좀 제작을 하는데, 시간도 너무 오래성도 있고, 제가 직관하거든요, 아보카를. 어쨌든, 아보카 프리뷰 영상으로 인사드리도록 하겠습니다. 저는 캐스터 신텍스이고요. 오늘 도움 말씀 세피아님과 함께 진행해보도록 하겠습니다. 세피아님 오늘 잘 부탁드려요. 예, 잘 부탁드리겠습니다. 네, 일단은 여기에서 더블 라운드를 마치고 네. 남쪽으로 내려갑니다. 그렇죠. 이제 남쪽, 이제 전라도로 내려갑니다. 남도로. 네. 이제 슈퍼 6천에서는 이제 유일하게 100km를 이제 주행거리를 넘기고 의무피트스탑이 존재하는 이제 슈퍼레이스 제3전 아시아 네. 모터스포츠 카니발. 올해도 어떤 일이 있을지 한번 기다리고 있을지 한번 기대가 되는 가운데 한번 네. 오늘 슈퍼레이스 챔피언십 제3전 아시아 모터스포츠 카니발 인정한 그렇게 저희 둘이서 리뷰를 해보도록 하겠습니다. 일단은 시작하기 앞서서 일단은 간단한 아보카와 작년 이제 아시아 모터스포츠 카니발의 이야기를 좀 이야기를 해보려고 해요. 일단은 아보카 역사 같은 경우는 2014년부터 네. 했잖아요. 한중 모터스포츠 페스티벌이 이제 시작이었죠. 네. 이 대회를 전신으로 해서 2015년에 한중일 모터스포츠 페스티벌로 확대가 되었고, 음. 이제 근데 이 슈퍼레이스만 운영하기엔 좀 한계가 있잖아요. 막 외국 팀도 오고 하니까. 그렇죠. 그래서 아무래도. 2017년부터 전남개발공사가 이제 협력을 해 갖고 네. 진행을 하게 된 것이 지금의 아시아 모터스포츠 카니발이 되겠습니다. 네. 이제 쭉 이제 개최하다가 10년까지 쭉 개최되다가 이제 코로나로 이제 2020년에는 이제 개최를 못했었고 네. 2021 시즌에는 좀 코로나에 좀 영향도 있었다 보니까 시즌 최종전으로 이제 아시아 네, 모터스포츠 네. 카니발이 열리게 되고 2022년 그러니까 재작년 시즌부터죠. 재작년 재작년 시즌부터. 시즌부터는 이제 슈퍼 6천이 이제 100km 넘어서는 레이스를 실시하게 네. 되면서 진행하게 되는 상황이 되었습니다. 그리고 그러면서 이제 이제 또 예. 작년부터는 또 이륜 레이스 네, 이 작년부터 이론도 했었죠. 예. 네, 같이 하게 되었고요. 슈퍼 트로페어나 바이크. 예, 가와사키 작년에 이제 가와사키 인제컵이었고 네, 이번에는 이제 슈퍼 트로페어죠. 코리아. 그렇습니다. 한번 2023년 한번 작년에 있었던 이제 아시아 카니발인데 일단은 GT 같은 경우는 정겨운 선수가 막 차량을 조금 크게 파손을 했던 일이 있었죠. 제대로 해 드셨죠. 네, 다행히도 그 차량 수리하고 나왔더라고요. 네. 다음 대회 때 이게 사전에서. 다전에서 수리하고 나오겠습니다만 네. 그랬을 거예요. 워낙에 네. 그랬을 거예요. 솔직히 그때 저희 예측으로는 이거 드디어 이제 차량을 바꾸나 싶었는데 안 바꾸대요. 지독한 아저씨예요. 예, 잘 정비를 할 줄 아시는 분이니까. 네, 예. 정말 잘 아시기 때문에 좀 지독한 아저씨라는 생각밖에 안 들고 예. 제가 맨날 놀리긴 합니다만 제가 좀 정경호 선수한테 죄송합니다. 네. 근데 좀 일단 죄송한 마음 갖고 있습니다만 개인적으로 예. 존경합니다. 정경호 선수 이런 열정에 대해서. 대단하죠, 진짜로. 예. 네. 이재호 감독님 이래로 사실은 그 본인이 차를 정비한다는 게 얼마나 음. 무서운지를 전 알고 있거든요. 아우, 예. 그 이재호 감독님도 사실은 현역 시절에 본인이 직접 차를 그런 인제 보실 줄 아셨던 분이셨기 때문에 만질 줄 안다는 게 진짜 엄청난 네. 이 어드밴티지인데 메카닉만 지금 아는 게 아니라 이제 같이 할 네. 수 있으니까. 그걸 지금 GT에서는 정경호 선수가 보여주고 있거든요. 네. 그래서 그만큼 제일 무서운 드라이버가 바로 이 정경원 드라이버가 할 수 있습니다. 괜히 엠페스티벌 지금 테크니컬 어드바이저를 하고 있는 정기용 선수겠어요. 그러니까 그래서 사실 또 어떻게 보면 네. 그 엠페스티벌 그 저기 아반다이나 이런 차들 그 네. 특성을 잘 알고 있잖아요, 누구보다. 잘 만들고 있죠. 예. 누가 알고 있고요, 또. 예. 예. 그리고 이제 일단은 GT 이야기를 여기서 해 보고 아시아 모터스포츠 카니발 이제 작년에 이제 6000 클래스인데 사실은 네. 6000 클래스 때 좀 많이 분위기가 좀 어수선했었어요, 사실은. 작년에 엄청 어수선했죠. 일단 뭐 볼가스가 불참한다고 난리가 났었고 LNK가 저 자금난으로 인해서 불참했고 게다가 또 카를로 반담 선수가 AMC로 복귀하면서 예. 진짜 놀랐어요, 그냥 솔직히 소식이 말하자면. 그냥 뻥뻥뻥 터지던 시절이었습니다, 작년은. 예. CBD가 뭘 줄이야.
돌아올 줄이야. 왜냐 12 그러니까 왜냐면 카롤 반담 선수가 실제로도 이제 과거에도 슈퍼레이스 경력이 있었거든요. 사실 출전했던 모든 경기에서 이제 탑10 피니시를 하면서 좋은 모습 네. 보여주는 경력이 있었기 때문에 있었죠. 아무래도 이제 국내 팬들에게는 어느 정도 좀 나름대로 올드 팬들에게 익숙한 이름이었거든요. 네. 네, 그런 익숙한 이름이었죠. 카롤 반담이 슈퍼레이스 복귀를 하는 그런 데인데 14대가 출전했었습니다. 아무래도 이탈이 세대가 있었기 때문에 뭐 어쩔 수 네. 없다고 해요. 근데 좀 많이 좀 이런 극단적 얘기했어요. 출전 안 한 데는 영구 출전 정지시켜야 된다. 근데 그럴 만한 게 많아요. 왜냐면 시즌 엔트리 했는데 도중에 도망가 버린다? 이거는 솔직히 말하자면 예외가 아니거든요. 게다가 스포카 반납도 안 했더라고 보니까. 물론 이제 그 사전에 돌아오긴 합니다만 아유 솔직히 그것도 저의 네. 입장에서는 진짜 좀 아. 말은 뭐라 그럴까요? 저의 입장에서 많이 부정적 좀 불호적이었어요. 그래서 어떻게 그 당시 중앙 총괄 테크닉 총괄 연구소한테 모리타코이치 씨 아니었으면은 에이. 사실 모리타 씨 지금 퇴사하셨으면 그 정도로 만족하기 다행이지. 그래서 인제 어쨌든 간에 예. 이 경기는 보시다시피 엑스타로 시작해서 엑스타로 끝난 레이스였습니다만 그렇죠. 그 중앙이 좀 내용이 엄청 많이 있었기 아 때문에 제대로 이슈가 터져 가지고 규정이 바뀌었어요. 그것 때문에 이번에. 예. 이게 무슨 사건이 터졌냐. 예. 저 브랜드 이호준 선수가 하필이면 그 아. 차량에 화재가 나 갖고 아마 지금 유튜브에 아마 스포츠 채널에 아마 쇼츠가 있을 텐데 그 네. 쇼츠를 쇼츠죠. 보시면 바로 아실 거예요. 솔직히 근데 왜냐면 제가 네. 그때 사실은 쟤를 못 봤던 게 왜냐면 그 당시 이제 슈퍼 GT 3전이 있었거든요. 스즈카에서 300km 레이스가. 맞습니다. 그 450 그 당시는. 450이었죠. 450km 네. 였는데 그때 이제 레이스가 레드 플래그로 그런 중대 사고로 인해서 레드 플래그로 경기가 끝나고 바로 이제 슈퍼 레이스로 이제 그러니까 같이 보던 사람끼리 이제 워치 파티를 하고 있었는데 워치 파티 끝나고 바로 슈퍼 레이스 넘어갔는데 딱 처음 보는 게 브레이크가 불나는 거였어요. 이현 그래 선수가 가지고 불나는 그거였다 네. 보니까 이게 정말 저희들도 경악했던 게 이 당시에는 왜냐면 급유하면서 타이어 교환이 가능했거든요. 앞에는 됐었는데 뒤에는 안 됐었거든요. 아무래도 아시다시피 이제 급유가 뒤에 있다 뒤쪽에 보니까 있죠. 스토카 아무래도 연료통이 뒤에 있으니까. 최대한의 화재 방지를 위해서 했었음에도 불구하고 그렇게 그리고 불이 하고 가니까 났으니까. 그게 하고 나니까 불이 났으니까. 슈퍼레이서상 "야 잠깐만. 우리 분명히 이거 뒷타이어 교환 안 되는 저 화재가 아니야?" 해 갖고 예. 슈퍼레이스가 여기 화가 슈퍼레이스 제가 슈퍼레이스 조직위원장이었어도 이건 뭐 많이 당황했을 거예요. 왜냐하면 네. 슈퍼레이스 입장에서도 솔직히 말해서 최대한 빠른 피트 스탑을 위해서 그렇죠. 어느 정도를 풀어 줬거든요. 사실은 원래 원래 금지를 시킨 데도 있고 그러니까 허용을 시킨 데인데 웬만하면 금지시키거든요. 허용하는 데는 많이 없거든요, 사실은. 허용한다 해도 슈퍼레이스처럼 이제 앞에만 허용하든가. 앞에만 허용하죠. 슈퍼 뭐 GT도 앞에만 허용하잖아요, 처음에. 원래는 처음에 앞에다 허용했다가 제가 기억하기로는 아. 아마 화재 사건 이후로 이제 전면 옛날에 금지가 그 되었고. 톰즈 화재 난 이후로. 네. 톰스 화재나 뭐 그런 이유로 네. 그런 사태로 인해서 아예 금지가 되면서 이제 이변을 꾸는데 드라이브 스루 페널티가 주어지는 그런 그래서 타이어 루일이었고. 교환하고 급유하고 이런 스토리를 전개하는데 이번에 슈퍼레이스에서 그런 사고가 터진 거예요, 작년에. 작년에 터지는 바람에 네. 결국은 슈퍼레이스가 올해 규정을 바꿔. 어쩔 수 없는 근데 이게 맞아요, 솔직히 말하자면. 네. 안전 요새가 맞습니다. 안전사 문제로 인하고 솔직히 말하자면 원래 이제 아무래도 피트스탑이 있는데 이제 급유나 타이어 교체가 있는 데는 아무래도 그게 필요하다 보니까 일단 그리고 뭐 피트스탑 관련해서 이야기고 일단은 아무래도 이제 이 브랜드 전문가도 아쉬웠던 게 왜냐면 예선에서 사고가 좀 크게 났었단 말이에요. 이때 박규성 선수 차량의 엔진이요. 네. 깨져 가지고 원래 경기를 못 할 뻔했어요. 출전 포기 각서를 적을 뻔했었다고. 각서까지 사실상 적었죠. 예. 적고 내기 직전까지 갔었는데 예. 가기 직전이었던가 냈던가 하여튼 그래 갖고 다른 팀에서 엔진을 받아 가지고 출전했다고 합니다. 그리고 이때 당시 LS6가 은근히 싸거든요. LS3가 굉장히 싸요. 그리고 LS3 죄송합니다. 이 예. 경기 중요한데 이창호 선수가 사실 예선 폴이었잖아요. 맞아요. 이 경기 예선 폴이었는데 아 마지막 트럭 한 두 랩을 남겼나요? 두 랩 남기고 네 27 랩에서
그 차량 트러블로 인해서 8위까지 급락했고 예. 서한의 김중근 선수는 스타트부터 예, 아하. 급기에 총 트러블이 터져가지고 시작하자마자 이제 롤링 스타트를 했는데 하나만 슬로우 다운이에요. 아, 메이스 할 때 슬로우 다운인 거예요. 뭐가 싶었더니 김주구 선수가 차량이 이상한 거예요. 그래가지고 예. 김중근 선수만 피트스탑 3번 했습니다. 3번. 김준구만 쓰리스탑을 해버리는 그런 어, 슈퍼레이스에서는 아마 보기 힘든 쓰리스탑이 그리고 나왔지 않았습니까? 또 물론 트러블이지만. 박정준 선수 같은 경우에는 네. 타이어 BKT 정신줄 더위에 정신줄을 놨다 그냥 좀 갑자기 유난히 당기는 왜 더웠었죠. 내려 왜 내려 다시 올려. 그러니까 예. 제그 내렸다가 올렸다가 내렸다가 올렸다가 아니 GT도 약간 슈퍼 GT도 이런 많이 적거든요 사실은. 아니 뭐 네. 물론 그래요. 뭐 국내 모터스포츠가 아무래도 좀 일본에 비하면 좀 많이 낙후되는 건 사실이지만 그 나름대로 이제 그 열심히 하고 있거든요. 사실 말씀드릴게요. 우리나라 모터스포츠에서 네. 이런 피트스탑 레이스가 많이 없습니다. 사실 많이 없어요. 피트스타를 개념을 사실은 많이 안 쓰거든요. 왜냐면 아시다시피 국내 팬들 정서상 이 장시간 레이스 그렇게까지 선호하는 사람들은 네. 아마 저희 멤버들 말고는 없을 거예요. 레그레이스 좋아하시는 사람밖에 없어요. 참고로 예. 말씀드리면 우리나라에서 레그레이스 시전한 게 옛날에 그 인터텍 코리아 그다음에 그 전에 올라가면 삼성화재 100km 100km 길어요 솔직히 말하자면 참고로 그때만 해도. 그 당시 100km가 왜 저 GT 없고 음. GT에 들어오기 전에 100km입니다. 그냥 투어링이가 최고 시절이던. 투어링 길. 예. 네. 그러니까 그러면 그때 100km 얼마나 길겠어요. 네. 그리고 아 옛날에 그 인터텍 코리아라든가 그다음에 태백에서 그 128랩으로 달렸던 경기 네네네 슈퍼라이트를 있었죠. 모셔가지고 하는 경기 있었고 내구에서. 예. 그거 빼면 그다음에 슈퍼다이큐 인 코리아 2013년에 음흠. 근데 이건 뭐 45분짜리 2H로 진행됐고 네. 뭐 그 정도를 제외하면은 아시안만 우리나라에 있었구나. 그 정도? 딱 그런 걸 제외하면 사실은 국내 자체에서 피트스탑 한 거는 저기 그전에 KSF 제네시스 네. 한 번 있었고 제네시스 그거 말고는 딱히 없죠. 없어요. 거의 없고 거기다 장거리 레이스를 곁들이는 경우는 슈퍼레이스 이번에 아모카 레이스 말고는 사실은. 아모카 22전부터 150km가 시작이었는데 네. 이게 좀 160km에서 지금 지지부진하거든요. 사실은 뭐 타이어 문제인지 몰라도. 아무래도 뭐 스토카를 뭐 새로 개발을 하지 않는 이상 아무래도 좀 힘들다는 이야기도 있고. 사실 네. 160도 많아. 160 해보니까 네. 1시간 20분 1시간 15분? 75분 나오더라고. 그러니까 그 정도 20분 나와요. 20분 나오니까 네네. 솔직히 F1도 1시간 반 내로 끊는데 그쵸. 그 정도면 솔직히 저도 160km가 맞다고 봐요. 그 정도 많은데 사실 뭐 200km 원래는 이제 200km 예정이었다가 네. 160km를 바꿨잖아요. 200km 하면 제가 봤을 때는 2시간 무조건 넘어갑니다. 2시간 반 넘어가요. 근데 이게 160km 달려보니까 얘도 1시간 조금 넘어가요. 네. 160km 1시간 10분? 우승차가 1시간 6분. 네. 딱 1시간 10분 가까이 되기 네. 때문에 70분 되기 때문에 그래서 사실 29 그래서 저는 사실 솔직하게 말씀드리자면 한 200km에도 재미는 있겠는데 있겠는데 아마 운영비 더 나가겠죠. 더 나가있고 시간 더 네. 길어지고 네. 그리고 다른 클래스들도 해야 되는데 못하고 그러니까 물론 이제 메인 이벤트로 그러니까 뭐 마지막 레이스로 준다면 모를까. 네. 그렇게 되면 그것도 있잖아요. 사실은 제발 올라오신 분들. 아무래도 있다 보니까. 네, 그런 것들 자, 그걸 다 최대 생각해서 최대 타협해서 170, 네. 160km고 제가 봤을 때는 15km 더 늘려도 되긴 하겠는데 175 정도면 네. 충분할 것 같은데 일단 160으로 일단은 뭐 이번 시즌도 네. 동일하게 됐고요. 일단은 뭐 브레드 이야기 잠깐 이야기해 보자면 박균 선수가 데뷔 첫 포디움을 기록하면서 그렇습니다. 사실 저희가 브레드랑도 굉장히 좀 나름대로 네. 여기 조금씩나마 좀 깊게 있기 때문에 아유, 그 사실은 박필승 선수가 네. 이 작년 시즌 스타트였거든요. 그렇죠. 슈퍼 루키를. 네. 네, 근데 이제 처음으로 포디움에 오르면서 엄청 좋아하시라고요, 베레뉴 팀에서. 그래서 작년 시즌에 박규승 선수가 이 6천에서 이 경기에서 좋은 성적 거둔 덕에 이제 3위로 네. 시즌 6위로 경기를 마무리했었습니다. 네, 그렇죠. 자, 그러면
뭐 챔피언십 랭킹을 한번 네. 저희가 구두로 설명을 해드릴 것 같아요. 왜냐면 제가 준비를 좀 미처 못해가지고 사실 원래 어쩔 수 없어요 이거는. 왜냐면 저희가 일단 영상 팀으로만 제작하는 게 말이 말씀드리자면 뭐 네. 아시다시피 서한이 그냥 쭉쭉 치고 나가고 있습니다. 서한 1, 2, 3죠 지금. 네, 서한 드라이버도 그렇고 팀도 그렇고 서한이 그냥 쭉쭉 치고 나가고 있는 가운데 보통 이제 2위 싸움 이제 팀 누적 결과 2위 싸움을 두고 준피티드와 온라레이싱 브랜뉴가 지금 박 터진 상황입니다. 그렇죠. 그러니까 사실 준피티드에서 브랜뉴가 2위, 4위 형상 준피티드 오늘 브랜뉴가 2, 3, 4위 형성하고 있는데 네. 이게 거의 6포인트 차이입니다. 그렇죠. 게다가 이번에 말씀드려야 될 거는 이번 시즌 이번 레이스 같은 경우는 포인트가 추가로 더 들어가야 됩니다. 추가로 그러니까 들어가는데 1등에게 30포인트가 들어가요. 네. 2등에게 22포인트, 3등에게 3등에게 18포인트, 4등에게 14, 12, 9, 7, 5, 3, 2 순으로. 그렇죠. 이게 엄청난 이제 포인트가 더 들어가게 돼. 게다가 완주 포인트 1점이 더 들어가게, 완주 포인트 1점이 들어가게 되고 예선 포인트까지도 예선 포인트까지도 들어가기 때문에 네. 3점, 2점, 1점씩 들어가기 때문에 이 경기 결과가 상당히 또 이 챔피언십 초반 싸움, 그러니까 전반기 4라운드까지의 좀 분수령이 되지 않을까라고 생각을 하고 사실 있고요. 그래서 서한 같은 경우에는 여기서 네. 이제 97년의 의도가 있겠죠. 지금 정희철, 장현진 이 드라이버들이 정드장드. 두 분 다 지금 무게가 꽤 있거든요. 핸디캡 웨이트가. 웨이트가 꽤나 있거든요. 제가 기억하기로는. 그 서한 드라이버들 지금 무게가 지금 꽤 있는 걸 알고 있습니다. 지금 웨이트가 걸린 드라이버가 예 맞네요. 아 죄송합니다. 서한 트리오 전부 다 서한 전부고 네. 지금 정희철 70, 장현진 50, 김중근 30kg. 박규승 선수도 제가 그런 포인트가 그러니까 아마 있을 거야. 아마 그 핸디 웨이트가 왜냐면 그 포디움 피니시를 했었기 때문에. 네. 근데 이제 이전에서 깎아 먹은 게 있어가지고. 좀 깎았죠. 예, 조금 의미가 있을지는 모르겠습니다만. 네. 그렇습니다. 일단은 챔피언십 포인트는 여러분들도 슈퍼레이스 홈페이지 보시면 아시다시피 일단 정현철 43포인트, 김준구 35포인트, 정현진 32, 박규승 29, 아니죠. 황준이 29죠. 죄송합니다. 박규승 22, 김동은 20, 오한수 16, 이정우 12, 박석찬 9, 박정준 8, 최강빈 선수가 7포인트, 피트 선수 3포인트, 임민진, 김성훈 각각 2점, 로터, 이호준 1점씩 그리고 안희 선수가 0포인트. 네. 근데 사실 솔직한 말씀드리자면요. 네. 박규승 선수 지금 저 핸디가 없어요. 왜냐면은 없죠. 예. 왜냐면 3위였잖아요. 개막전에. 네. 근데 2라운드에서 8위 했단 말이에요. 그렇죠. 포인트 좀 깎아먹기 때문에 일단 포인트 제로가 되었고. 예. 이제 지금 정희철 선수 비상 걸렸죠 지금. 예. 어떻게 버틸 거야? 이 선수 저기 이번 경기에서는 저희 저 2위 이상만 하면은 100kg 넘어갔는데. 어쨌든 간에 일단은 챔피언십 랭킹 일단은 브랜뉴의 입장에서는 솔직히 말하자면 박규 선수 제외하고는 좀 이호준 박석찬이 좀 뼈아프긴 하잖아요. 근데 위치가 물론 박석찬 선수는 저 이도류거든요. 이번 시즌. 그렇죠. GT랑 같이 뛰니까. 네, 그걸 좀 감안을 하더라도 이호준 선수가 조금 예상보다 낮은 위치이기 때문에 지금 1포인트예요. 네. 예. 좀 뭔가 힘든 경기를 지내고 있지 않나라고 네. 생각해볼 수밖에 없는데. 예, 일단은 그렇습니다. 일단 하고 과정 포인트와 함께 한번 엔트리 함께 지켜보셔야 될 것 같은데요. 네, 엔트리 다음과 같습니다. 일단은 익숙한 이름들이 조금씩 보이는데 이 사람이 있어요. 아니 일단은 먼저 말씀해 주시죠. 저는 보니까 왜 아저씨가 거기서 나와? 네, 형님이 왜 여기서 나오시냐고요. 네. 일단은 AMC의 아오키 타카유키 선수. 네. 8개월 만에 네, 오랜만에 돌아왔습니다. 다시 연락 받고 왔습니다. 예. 이게 또 아이러니 어떤 일이 있었나 봤더니 예. 13일 밤에 어제죠, 심지어. 네. 연락이 왔대요. 아마 이게 영상이 올라갈 때쯤에 아마 15일이 될지도 모르겠는데, 13일에 밤에 출전 가능하겠냐고, 시간 되겠냐고.
한가 그러니까 한다 봐요 아오키 선수도. 아니 이게 아오키 선수 SNS에 뭐라고 했냐면은 네. 그 어젯밤에 연락 받았다. 어젯밤에 연락이 있었고 이번 주에 갑자기 슈퍼엑셀 레이스 스파 참전합니다라고. 한번 저도 찾아봐야 되네요. 아니 이게 지금 아오키 선수가 뛰는 게 메인이 뭐냐면요. 네. 스퍼지티랑 GR86컵이거든요. 그렇죠. 근데 일단 지금 일정이 없어요. 두 경기가. 예. 그래서 내구 레이스는 이달 말이고 후지24 이달 말에 있거든요. 예. 그러니까 이제 지금 아오키 선수가 한창 시간이 비는 거예요, 여러분. 예. 스퍼지티가 그 6월 초에 있고. 그렇죠. 6월 초 이제 스스카 3시간. 네. 게다가 GR86컵도 지금 한 당분간 한 2주간 3주간 일정이 없고. 네. 한가하거든요 지금. 왜냐면 지금 이전이 오토폴리스네요. 이러니까 지금 아오키 선수 놀고 있지 지금. 하. 심심하다. 아오키 선수인데 AMC가 왜? 한번 올래요? 또 롤래요? 하면서. 또 시작이구만 하면서 예. 뭐 아오키 그래요. 선수. 뭐 아오키 선수는 그래도 국내 상당히 또 한국의 우호적인 사람이니까요. 또 이제 사실 이제 우리나라 모터스포츠계에서 일본인 드라이버들의 활동이 많았는데 가장 활동이 길었던 선수가 지금 사카구치 선수. 사카구치 료헤이 선수죠. 예, 사카구치 요리 선수. 지금 이제 그 사카구치 세나 선수의 숙부되는 후보대는 지금 이제 슈퍼GT에서는 이제 9호차 퍼시픽 네, 퍼시픽 나크. 네. 퍼시픽 V4 페라리. V4 팀. 예. 이거 타고 있는 이제 사카구치 료이 선수 이후로 네. 단일 클래스 슈퍼역체에서 진짜 활동 많이 하고 있거든요. 아마 사카구치 다음으로 가장 많이 뛰었죠 아마. 네, 제가 알기로도 물론 이제 아오키 선수는 뭐 저 슈퍼 6000뿐만 아니라 제가 알고 있기로는 제네스쿠페 뛰었나 아마 그럴 거예요. 젠쿱도 뛰었고 아마 네, KS 풋살. 아오키 다코기 선수 이외에도 뭐 다른 선수들도 뭐 이데유지, 이제 뭐 사사키 고타, 사사키 고타, 뭐 후지나비 저 누구였지 그 후자미 키오토, 야스다 히로노부, 야스타 히로노부 뭐 네. 야라기다 마사키 언급했었고 이데유지 선수까지. 이제 선수 있었고 그다음에 이제 뭐 다른 대회 감독은 KS에서 이토리나 선수도 뛰었고. 네, 이토리나. 예, 경영이 있었죠. 예, 그러다 보니까 이 일본 드라이버들이 사실은 우리나라 모터스포츠에 활동한 거 많아요. 뭐 그 엄청 많아요. 이전에도 뭐 많이 반바타코 선수 있었지만 반바 선수. 예, 있었죠. 뭐 심지어 챔피언가 됐으니까 이 정도. 맞아. 반바 선수는 네, 챔피언도 했었죠. 일본인 네. 중에서 아마 유일하게 챔피언으로 두 명이죠. 이제 사카구치 선수랑 반바타 선수. 사카구치 선수. 예, 2명 있었네요. 예. 그걸 생각해 보면은 예. 어떻게 보면 한일 정말 이제 호강이 편하니까 예. 스파스 참여할 수 있는 상황이 되지 않았을까 예. 이렇게 판단했거든요. 사실 뭐 그렇죠. 지금 아오키 선수가 가나가마에 살고 있어가지고 가나가 거주하고 계시죠. 예. 네, 관동 지역이니까 그렇지. 관해도 가면은 저기 직방 오거든요, 사실. 저 바로 갈 수 있어요. 바로 이제 용인으로. 용인에 저거 그냥 목포로. 네, 뭐 버스 타고 기차 타고 다니니까 영상에서. 예, 뭐 편하게 올 수 있으니까. 예. 네. 어쨌든 간에 뭐 아오키 다카유키 선수가 81번 차량으로 출전하게 되는 소식을 전해 주고요. 그리고 한 명 더 있죠. 그렇습니다. 아니, 저 98호차 당신은 네. 왜 나와? 강진성 선수. 그러니까 원래 이 선수가 네. 작년에 정확하게 이제는 2016년 19년이죠. CJ 팀으로 이제 전남 GT까지 출전했었는데 네. 그때가 최근이고 그동안 좀 한 대 좀 경력이 없었어요, 사실은. 한 6000이 아니라 GT를 GT 위주로. 활동하고 그다음에 또 카트팀 음. 운영하고 있었죠. 프로젝트 K팀. 네, 그 팀 운영하고 있죠. 예. 네, 이거 운영하고 있는 와중에 갑자기 연락이 온 겁니다. 원래 이 차를 안현준 선수가 타야 되는데 네, 사실은 이게 좀 여러분들이 무슨 일이 있는지 알고 계시잖아요. 아마 유튜브 영상 보시면 네. 지금 널리 퍼지고 이게 지금 그 엠패시버 영상이거든요. 그 일전, 그 문지의 그 일전의 영향인지 네. 안현준 선수가 빠졌습니다. 지금 참고로 말씀드리자면 안현준 선수가 넥센 타이어 네. 모터스포츠 프로젝트 리더거든요. 네, 그쪽에서 이제 그 프로젝트 고무를 하고 계시기 때문에 사실 그리고 게다가 저희 아오키 선수가 참가하고 있는 네. GR86컵도 개막을 했어요, 사실은. 그렇죠. 에페라 팀이 또 활동하고 있으니까 제 네, 기억으로는. 그러니까 지금 안현준 선수가
활동할 수가 없어요. 일을 못해. 정신 없어요. 예, 예상보다 일거리가 너무 많아진 거죠. 아니 그러니까 근데 네. 많아질 수밖에 많아진 거죠. 왜냐 네. 엠페에서 그런 일이 없었다면 본인도 뛸 수 있었을 거예요 아마. 사실 사실 엠페 이 중에서도 GR86급 때문에 정신 없었을 거예요. 해외 통신 받아야 되니까. 그렇죠. 그러니까 안현준 선수가 내부적으로도 사실 아시잖아요. 이것도 우리 팀도 문제 생길지 모른다. 음. 원네이싱 댄스 했었거든요. 네, 일단은 근데 대충 넥스트였으니까 그래서 어떻게든 좀 최대한 협의를 거쳐서 이번 경기에 네. 출전하지 않고 대신에 강진수 선수가 출전하게 됩니다. 일단은 이 선수가 슈퍼대전에 데뷔를 했던 게 2013년 모터타임 네. 소속으로 모터타임 소속을 했고 이제 그 이후 GT랑 6000을 번갈아서 뛰다가 네, CJ 이제 그 16 시즌, 17 시즌 EMM 네, ENM을 뛰었고 모두 그리고 네, 2019년에 그 CJ 로지스틱스에서 모네레이싱이죠. 네, 이 팀으로 이제 전남 GT 황지훈 선수를 대리해서 네. 참전한 것이 이제 현재까지 GT의 마지막인데요. 통산 그 27, 네, 그렇습니다. 통산 21번의 스타트, 포디움 1번, 탑10 피니시 10번. 그리고 그 이후에 계속 GT를 뛰었기 때문에 네. GT 팬들은 좀 익숙하실 거예요. 이 선수가 정말 오랜만에 아, 육진을 예. 불러냈습니다. 예. 사실 원레이싱이 은근히 지금 뭐 보시면 사실은 네. 좀 많이 개막 이번에 또 돌아오면서 좀 많이 부진을 했거든요. 이제 네. 합쳐서 9포인트. 근데 뭐 힘을 내볼 수밖에 없는 구조죠. 뭐 최건빈 선수가 좀 치유를 하긴 했는데 개막전에서 임민진 선수 네. 리타가 좀 뼈아팠고 게다가 계속 2라운드에서는 그 최건빈 선수 2라운드 최건빈 선수가 이제 다시 또 리타이어한 게 또 DNF로 끝났으니까 좀 아쉬운 게 있어가지고 그렇죠. 아무래도 이번 아모카에서 좀 많이 점수를 좀 벌어준다면 네 또 벌어주면 원레이싱도 이제 팀 포인트 싸움에는 굉장히 더 유리해지지 조금 이제 좀 이제 살 길이 나지 않, 좀 뚫리지 않을까라고 생각을 근데 하고 지금 있고요. 변수가 있는데 팀 포인트에서 드라이버가 임민진 최강빈 듀오거든요. 아, 예, 그렇죠. 등록이 됐죠 이번에. 네 이거 잘못하면 위험한데. 그렇죠. 강진 선수를 좀 부담이 좀 강진 선수에게 바로 이제 팀 포인트 맡기기엔 좀 부담이 되는지. 네 네, 부담 일단 이제 됐는지 최강민 조합으로 이번에도 팀 포인트를 등록을 하게 되었다는 소식을 네. 알려드리도록 하겠습니다. 일단은 뭐 그거 외에는 뭐 이제 LNK도 빠졌고 이번에 사실 LNK는 뭐 작년도 빠졌으니까 사실은 원래 인제 팀의 자금력이 그렇게 좋은 편이 아니라서 그 사람이 있었으면 나왔을 거예요. 솔직히 말하자면. 예예예. 예, 누군지는 아실 겁니다. 저희가 언급 안 하는 건 뭐냐, 네. 좀 이제 연루가 좀 아쉽게 좀 연루가 됐거든요. 일단 요거는 여기까지 하겠습니다. 일단은 여기까지 하겠습니다. 일단은 그러니까 요거 법적 문제라 우리 잘못하면은 법적 가야 돼. 네, 이 세피아님이 좀 보름이 좀 그쪽이긴 합니다만 그래도 이거는 저희 요쪽 범위가 아니기 때문에. 네. 그리고 일단은 예. GT만 잠깐 보면은 GT 넘어가야죠. 예. 브랜뉴 이 양반들아. 아, 뭐 브랜뉴는 뭐 항상 쭉 그래 왔었는데. 아니 잠깐 6천억을 다시 이야기할게요. 6천억 왜 섞어서 다시 이야기하냐면은 네, 6천 함께 보시죠. 박규승을 제외하고 2명이 더블 엔트리를 합니다. 예, 박석찬, 고세준이 네. 둘 다 있어요. 아니 게다가 고세준은 이번에 이호준 선수를 대리해서 나옵니다. 그렇죠. 이호준 선수 대리를 대신해서. 예. 이호준 선수가 좀 작년 경기에 후유증이 있는 건지 무슨 일이 있는 건지 모르겠습니다만. 저희도 모릅니다만 이번에 고세준 선수가 등판합니다. 네. 그리고 일단은 뭐 GT 이야기를 이제 계속 이야기를 해보자면, 네. 제가 또 굉장히 그러니까 철학 자체는 그렇다 쳐요. 웬만하면 이제 큰 변화는 없는데 네. 여기서 좀 큰 변화가 두 대 빼고는 큰 변화가 있거든요. 예. 네. 86번이랑 81번. 왜 이 사람들을 왜 HBT를 두고 오나요? 그러게요. 아니, 김성희 선수랑 이전 선수 사실 이전 선수는 네. 뭐 사실 뭐 시크샷 적응 안 돼서 그렇다고 그럴 수 있을 것 같아요. 제가 봤을 때는. 예. 왜냐하면은 이전 선수가 GT 처음이거든요, 올해. 아, 뭐 하긴 그래요. 예. 저희가 작년에 이전 선수 직접 만났거든요. 원래 이 선수가
시뮬레이터 선수 에이전 선수. 예, 출신이에요. 만나 저희가 또 영상을 못 만들었는데 아마 영상 올릴지는 모르겠습니다만. 저는 뭐 이 선수에서 잘하고 있긴 한데 이제 심레이서 활동 아이디 엘스로 활동했던 이슈퍼레스 선수 출신이긴 한데 이 선수가 원래는 지난 경기랑 달리 H매트 들고 나왔던 H매트 좀 편하다고 판단했나 봐요. 본인 입장에서도. 그래서 이번 경기에서는 스킨셜이 아니라 H매트로 들고 나온 거고 김성 선수는 저도 진짜 이해가 안 갑니다. 원래 수동인 차량이 왜 역시 원래 수동이라서 그냥 H매트 들고 나온 건가? 싶은 생각이 들거든요. 네. 그리고 당신이 여기서 나와. 네. 당신이 왜 여기서 나와 할 선수가 하나 있죠? 예, 말씀해 주시죠. 37호차. 정현 선수. 정혜원 회원님 모셨군요. 돌아오셨군요. 이 선수가 올해 이고레이싱에 스텝으로가 있었어요. 작년에 네. 서한을 끝나고 서한과 네. 동행을 만료하고 올해 이제 이고레이싱에 아마 어드바이저나 코디네이터 역할이었을 거예요. 왜냐하면 이 자리를 원래 황도현 선수가 있었는데 황도현 선수가 올해 그 TCR 아시아에 참전하면서 공백이 됐잖아요. 그 자리가. TC 아시아였어요? 올해 TCR 아시아 참전하고 있잖아요. 황도현 선수. 그렇군요. 그래서 중국 쪽에 지금 있거든요. 그렇죠. 왜냐면 저도 몰라가지고. 저 황도현 선수 중국에 가 있습니다. 예, 중국에 가 있었죠. 예. 네, 중국에 가서 TCR 아시아 참전하면서 이제 현대 M 페스티벌 텍스타임 드라이버로 가끔 이제 오가고 있는 입장이었는데 그러니까 이 자리가 공백이 된 거예요. 하긴 그렇죠. 아무래도 그래서 이제 무대랑 이제 또 그 자리를 메우기에 정현 선수가 영입됐거든요. 예, 영입됐었죠. 영입했었는데 예. 저는 이제 어드바이저가 뭐 세편에 말씀드렸던 어드바이저 포지션이겠구나, 뭐가 테크니컬 코디네이터 포지션을 하겠구나 싶었는데 이전부터 참전 이번 GT 2라운드입니다. 참고로 이번 GT는 네. 아모카가 2라운드부터 참전하게 되었습니다. 이번 레이스부터 예. 그래서 사실은 갑작스러운 뭐 SNS에 아마 이거 레이시 SNS 보셨다시피 네. 레이시의 빙글빙글 말썽꾸러기랑 그거를 문구를 넣었던 거 보면 GT 아마 팬들은 맞구나. 당시였구나. 오셨구나. 네. 네. 맞구나 당시 이러면서 37호차로 등록을 하게 되었습니다. 아반떼 DCT 차량이죠. 아닙니다. 저기서 예 아반떼. 근데 제 기억에 맞다면 이게 KT돔 시절 이래로 처음일걸요? 그렇죠, 제 기억하기로는. 왜냐면은 예, 2009년. 근데 KT돔 시절 이후에는 네. 벤시스 쿠페를 쭉 탔고 네. 그 위에 스토카를 탔으니까 그렇죠. KT돔 팀 이래로 진짜 오랜만이에요. FF는. 그렇죠. FF 오랜만에 탔는 정현 선수. 여기 이제 F8 타셨으니까. 네, 어떤 모습 보여줄지. 그리고 사실 저는 개인적으로 이 정현 선수가 이거 젠쿱을 탈 줄 알았거든요. 저도 젠쿱인 줄 알았어요, 솔직히 말해서. 네, 그래서 이번에 한준현 선수랑 이제 호흡을 맞추게 되었습니다. 뭐 그렇습니다. 그리고 특박이고요. 그리고 GT4는 뭐 그대로 유지가 되고요. 사실 더 들어올 줄 알았는데 뭐 아무래도 아시잖아요. 3억이야, 3억. 기정도 지금 뭐 V8에 맞춰져 있고 차 값도 비싸고. 그냥 일단 조금씩 풀어 나가겠죠. 아무래도 내년에 들어가면. 아무래도 그러니까 GT4는 10억 운영입니다, 이번 시즌. 이번 시즌 10억 운영이에요, 사실. 그리고 네. 이야기 여기서 풀어야 될지는 모르겠는데 뭐 해주시면 좋죠, 뭐. 엠페 쪽 이야기 합니다만 네. 그 엠페 영암전이 다음 달인가 열리잖아요. 그렇죠. 지금 이제 뭐 SLM 팀으로 참가하고 있는 송아림 선수 오피셜인데 한국 타이어가 등판할 거라는 이야기했습니다. 한국 컴팩트팀이. 네. 일단은 정확한 소식은 제가 또 나중에 전달을 해드릴 예정이에요. 왜냐면 제가 나온 대로 알려드릴게요. 모 드라이버의 피셜이거든요, 사실은. 이게 S 드라이브 지금 이제 금호팀 쪽 다룰 때. 네, 금호팀의 이제 모 드라이버 SC. 네, S군이죠. S군이죠, 이제는. 저희랑 같이 활동했던 친구고. 네, 또 저희가 다들 또 친한 그 친구가 흘려준 정보긴 한데 일단은 그렇게만 알고 계세요. 일단 온다는 소리 있거든요. 뭐 바뀔 수 도저히 엎어질 수 있기 때문에. 근데 뭐 대부분의 팀들은 거의 다 이거 확정을 보고 있다고 하더라고요. 왜냐면은 타이어가 오픈이잖아요, 일단. 네, 그렇죠, 아무래도. 이에노는 타이어가 오픈이기 때문에
뭐 JK 플러스 TK 조합으로 나가는 거 아닌가? JK 조합, JK 등판 가능성, 뭐 JK 플러스 TK 등판 가능성 예. 이렇게 조합 아니 뭐 지금 뭐 저 니르 나가고 있는 양반 조합 그대로 나오는 거 아니냐? 뭐 아니면 극단적으로 이제 RB도 올 수 있어요. 예, 그렇기 때문에 이 누가 나오느냐? 뭐 RB, SC 뭐 올 수 네. 있습니다. 이거 확 컨펌이 나면은 저희가 예. 영상 급히 이제 마이크를 켜고 바로 전달을 하겠습니다. 바로 전달할 거고 애초에 저희가 계획이 아마 제대로 진행이 된다면 아마 슈퍼레이스 아마 용인전에 갔다 올 예정이라서 아마 슈퍼레이스 용인전 그러니까 나이트 레이스죠. 예. 나이트 레이스도 있고 뭐 엠페스티벌도 저희가 또 준비를 이제 직관 준비를 예정하고 있거든요, 사실은. 일단은 제가 봤을 때 여기 신텍스 위원이요. 스스로 말씀드려요. 신텍스 위원이 아모카 가잖아요. 이터로 따올 겁니다. 아마 영상을 제작을 할까 지금 생각을 하고 있고요. 일단은 네. 뭐 왜냐면 아까 말씀드렸다시피 제가 또 티켓을 구해왔기 때문에, 그러니까 티켓을 네. 엄청 얻어왔기 때문에 정확하게 말하자면 저희 멤버 중에 3명이 그러니까 그 카메라맨 포지션 담당해서 또 우리 저 민수 씨가. 민수 군이 네. 당첨됐어요 이벤트에. 그러니까요. 저희도 근데 몰랐는데. 예, 문제는 그 친구가 단계를 못 가요. 이게 그래가지고 그러니까 물론 학생이다 물론 이제 양도가 되는 걸로 제가 기억을 하고 있어가지고 학생이다 보니까 또 이게 그 학생인데 또 기숙사에 들어가거든요. 예, 기숙사에 있다 보니까 아무래도 뭐 기숙사 활동하지 않았다면 뭐 그 친구가 아유, 이제 뭐 직접 올 수 있었을 갔겠죠. 직관 갔을 건데 사상에서 아무래도 목표가 뚫고 갔겠지. 근데 네. 안 되잖아요. 그날 당일이. 네, 그래서 저한테 양도를 했었습니다. 아마 양도도 되는 걸로 알고 있어가지고. 예. 뭐 네, 신청자 뭐 받는 사람이 뭐 신청서 하면 되니까. 네네네. 뭐 어쨌든 간에 그러든 그렇다 치고 네네네. 일단 코리아 투어 페어가 그날 같이 열리거든요. 트로페 열리죠. 일단은 트로페어가 열리는데 일단 그 전에 일단 프리우스 이야기를 하자면 뭐 네. 이 조합으로 갑니다. 일단은 사실 프리우스가 네네. 은근히 또 반응이 나쁘진 않아요. 의외로. 아니 이게 외국인들도 이상하게 여기는데 왜 일본인 팬들도 지금 여기 와가지고 뭐야 프리우스잖아 싶어서. 놀랬어요. 일본인들이 온다니까요. 이게 그럴 수밖에 없어요. 예전에 그 아오키 타카키 선수나 네. 야나기다 선수, 뭐 유시현 선수 이런 분들이 뿌린 씨가 많거든요. 사실 은근히 많죠. 그러니까 이제 또 외국인 드라이버 중에 또 지금 뭐 이정우 선수 이런 선수들도 있고 하니까 이정우 선수 일본 모터스포츠부터 많이 활동했잖아요. 많이 뛰었죠. 네, 그러다 보니까 이제 그런 국내 드라이버들의 활동이나 일본 드라이버들 국내 활동에 관심 많은 팬들이 많으니까 네. 이 선수의 우리나라 모터스포츠 구성한데 뭐야? 저것이 무엇이요? 뭐야 프리우스잖아 하면서. 네. 물론 참고로 여러분들 슈퍼치즈 버즈 API 팀의 프리우스는 아닙니다. 그냥 걔는 넘어가야 돼요. 걔는 퇴학했어 이미. 걔는 퇴학을 했고 애초에 그거는 조금 엔지 수업한 거라서. 그리고 제가 말씀드리지만 솔직하게 그 정도로 마케팅한 프리우스는 사실 찾기 힘듭니다, 여러분. VNC거든. 어쨌든 간에 넘어가도록 하고 네. 이제 루벡스 M 클래스, 뭐 G바디 한 대, 그리고 웬만하면 F바디로 이제 뭐 준비가 되어 있고요. 그렇습니다. 뭐 이제 참고로 말씀드리지만 M 클래스 같은 경우에는 네네. 뭐 M2부터 M4까지 다 개방을 했기 때문에 사실 그렇죠. 규정이 있기 때문에. 그냥 아무 M이나 그냥 뭐 저 M5가 아닌 이상 M5, M6이 아니면 다 나와도 돼요. M8도 안 되고. 솔직히 말하자면 저는 굉장히 놀란 게 필킴 선수가 여기 있더라고요. 제가 네. 알기로 필킴 선수 기억하기로 이제 페라리 챌린지 뛰고 있거든요. 그 DCT 팀으로. 아마 페라리 챌린지하고 이거를 같이 뛰는 걸 알고 있어요. 페라리 챌린지. 네. 네라고. BMW와 페라리를 동시에 타는 이도리로 네. 알려지게. 어차피 시간적으로 겹치지 않잖아요. 그렇죠. 많이 안 겹치죠. 네, 그 가까우니까. 네. 그리고 레드컬컵 아시아가 같이 열리는데 그렇죠. 코리아에서 레드컵 아시아로 바뀌었습니다. 결국에는 이제 코리아가 이제 아시아로 통합이, 그러니까 아시아가 있었는데 결국에는 아시아와 함께 통합이 되면서 좀 많은 엔트리가 조금 더 늘었어요. 제가 알기로는 저번 라운드 때 7배인가 6배인가 그렇게 했는데 네. 2배 가까이 늘었는데 솔직히 말하자면 이것도 일단 엔트리 자체는 이건데 실제 들어가면 조금 더 적을 수 있어요. 왜냐면 저번에 엔트리도 요거보다 조금 덜 했었는데 네. 절반 가까이 나왔던 걸로 기억하거든요. 제가 알기로는 차량 이슈인지 뭔지 몰라도. 근데 이번에는 웬만하면 되게 많이 나올 것 같아요. 이창호 대표도 칼을 갈고 있고 그리고 사실 아시아 레드컬 하는 나라가 한국하고
잘 없을까요? 우리나라 받고 우리나라밖에 없다고 보시면 될 거예요. 많이 없어. 사실 레디커 코리아가 은근히 많이 없어요. 아마 레디컬카 레이스가? 유럽 쪽도 있는 걸로 알고 있는데 네, 가중이 안 아시아에서 되고 있는데 아시아에서는 아마 대한민국 정도? 네. 네. 그렇기 때문에 이제 아시아권 아시아 거를 이제 전체적으로 통합시켜서 물론 아시아에는 불구하고도 뭐 미국 선수들이 있습니다. 뭐 뉴질랜드 선수도 예. 있고요. 뭐 그거는 뭐 그래요. 뭐 태평 그러니까 뭐 오세아니아 쪽은 한때 아시아랑 이렇게 엮이는 경우도 많으니까 에이펙으로 태평양으로 네. 묶이는 거 많으니까 태평양 뭐 많이 그런 거 먹히고 그리고 가깝잖아요. 하지만 아깝잖아요. 사실은 뭐 제 뉴질랜드 살다 와서 이제 12시간 걸리긴 합니다만 그래도 아 유장 열정 걸려요? 비행 시간은 12시간이요. 어. 더 힘들어. 어쨌든 뭐 그래 17시보다 낫잖아요. 그래도 어쨌든 간에 그리고 레디컵 솔직히 아시아 말씀드리는데 네네네. 아시아에서 이거 열린 게 한국과 필리핀밖에 없어요. 많이 동아시아는. 없어요. 예. 그리고 그다음이 어디야? 걸프 쿠웨이트밖에 없습니다. 예, 많이 아랍에미리트. 없어요. 예. 그렇기 때문에 사실 지금 그 오세아니아, 음. 그다음에 미국, 그다음에 뭐 저기 동남아권 드라이버들이 다 한국까지 몰려온 거예요. 갈 데가 없어 여기 오는 거예요. 예. 그러니까 이제 한국 왜냐면은 한국, 필리핀, 호주예요. 3 개밖에 예. 없어요. 아시아권에선. 예. 미국도 미 서부 애들이 와요. 예, 왜냐 그렇죠. 진짜 미국 같은 경우도 말씀드릴게요. 미 서부, 캐나다 서부에 3 개, 중부 하나, 동부 2 개. 그다음에 음. 저 어디야? 이 카리브해 쪽 하나. 그렇기 때문에 네. 이거 정말 레디컬 드라이버들 치고받고 싸우게 됐어요, 진짜. 그렇습니다. 그리고 오토바이 코리아 트로피오는 진짜 예. 많아요. 400cc짜리인데 득식을 합니다, 진짜. 네. 뭐 신기성 어떤 선수부터 바이크들이 시작해서 나올지는 알 수 없지만은 딱 가와사키랑 뭐 KTM이 보이거든요. 예. 일단은 살벌하겠는데요. 그냥 브랜드 싸움이 될 것 같습니다. 제가 이런 전문가여서. 아직 뭐 바이크는 네. 아무래도 저희가 모르거든요. 뭐 물론 바이크도 할 수 있다면 할 수 있다고 하겠지만 네. 저희가 모토GP를 사실 솔직히 저희가 모토GP에서 아는 선수는 그나마 이제 마르크 마르케스나 네. 저 뭐냐 발렌티노 로시 말고는 없어요. 근데 그 발렌티노 로시 지금 저기 로시도 은퇴하고 지금 BMW 달리고 운전하고 싸고 있는데 있어. 지금 르방도 가는데 지금 아니 없어 드라이버 안 달면 없어 나는. 예 저도 안 드라이버 몇 명 없어요. 안 그나마 달면 없어. 뭐 자, 예. 여튼간에 그리고 이렇게 뭐 슈퍼레이스 아모카가 이번에 좀 네 아주 살벌하게 골 때리게 됐습니다. 그렇습니다. 진짜. 아니 이렇게 살벌 이런 엔트리를 들고 나와 가지고 팬들의 실망식 반대지 슈퍼레이스. 아이 뭐 잘 될 거예요. 일단 드라이버들끼리 일단은 그래도 네. 실력파 있는 팀들이니까 6팀이면 짧고 이제 이도 꽉 뭉쳤잖아요. 그 엄청 깡깡했죠. 사실 이 예. 정도로 깡깡하게 하는 라인은 없습니다. 뭐 개인적으로 말씀드리지만. 예. 자 저는 왜냐 일단은 저희가 또 기대가 너무 기대하는 게 일단 네. 말씀드렸다시피 네. 제가 직관을 가거든요. 신작수는 직관 가요. 세상에. 예. 원래는 제가 사실은 뭐 바로 이제 경기 끝나고 이제 그 영상을 제작을 뭐 이제 리뷰라든가 그런 거 하려고 했었는데 아마 집 돌아와서 아마 다음 주쯤에 아마 다음 주쯤에야 아마 영상을 제작할 수 있지 않을까라는 생각하고 있고요. 아마 월요일 날 할 수도 있고 일단은 예 덕분에 또 영가 또 냈습니다. 사실은 또 직장을 다니고 있기 때문에 사실 정확하게 네. 직장을 직장 다니고 있기 때문에 직장 아니잖아. 막 직장이죠. 일단 나름대로 직장이죠. 어쨌든 이거는 하긴. 또 넘어가고. 네, 그렇죠. 어쨌든 간에 슈퍼 6천이 아주 슈퍼레이스 자체가 아주 살벌해졌습니다. 예, 일단 이번 여기서 조금 더 어디까지 갈지는 네. 아마 최종전까지는 가야 될 것 같아요. 솔직히 말하자면. 살벌한 결과 이런 피튀기 싸움이 최종전까지 갈 확률이 높고 게다가 과연 정경원의 시즌 드라이버 챔피언십 7연패를 누가 막을 것인가도 재밌어질 것 같고. 예, 솔직히 말해서 저 정계원 선수가 조금 기대를 할 만한데 이전부터 출전해가지고 이제 페널티가 있거든요. 80개 페널티가 어떻게 할 거야? 예.
이거를 어떻게 털어낼지 우리 네. 이걸 상대로 어떻게 할지 그리고 GT4 그러니까 김종겸의 배틀을 이번에 누가 우승할지 뭐 김종겸 우세로 덮쳐지는 거 아닌가 싶지만 네 영암 스테이트가 겁나 길거든요. GT 싸움 이거 스트리트 배틀이 네. 그리고 이제 팀 포인트 지정해놨더니 네 이게 폭탄이 되느냐 그렇죠 이런 변수가 있을 수 있습니다. 그렇습니다. 자 그러면 그리고 이 토요일 그리고 한 가지 주의사항. 네. 이번에 관람객 입장은 1월만 됩니다. 이러면 돼요? 네, 이번 6천 아보칸요 1월만 관람객 개장을 하고요. 그리고 중계는 이제 아시다시피 네. 똑같이 일요일 날 네. 1시 50분부터 일요일만. KBS2에서 네. GTV, GT4 결승, 그다음에 3시부터 슈퍼천 결승을 진행한다고 합니다. 네. 해서 다행이네요. 이제 그리고 11시부터 11시 반까지 스카이 스포츠 TV를 통해서 스카이 스포츠 코리아 이 네. TV를 통해서 플스 PHP 결승을 진행하는데 잠깐 네. 플스 코리아 플스 PHP 결승할 말인데 예. 중계 방송 나 영상에 올라온 거 봤어요. 네. PHP 그 컵을 스카이 스포츠 저 유튜브에 있어서 봤는데 네. 장례한 선수가 그저 쓰더라고. 음. 그건 좀 어떻게 안 되나라는 생각이 좀 아쉽게 들더라고요. 그렇죠. 이게 아무래도 물론 KBS 이게 네. 물론 이게 뭐 유튜브에서 정경기 중계하고 뭐 하다 보니까 뭐 사실 저도 이제 그 이번에도 이번에도 정보를 네. 받아서 그 직관을 하는 거는 내가 알고 있었거든요, 사실은. 그렇죠. 이제 말하는데 네. 일요일만 한다는 거는 일요일만 이제 관계 받는다는 건 이제 알았습니다. 몰랐어요. 그래서 이제 프레이스 경기 같은 경우에는 장내 아나운스 영상을 그대로 이제 슈퍼레스 유튜브 중계 영상 네. 이걸 그대로 받아서 쓰는 것 같아서 조금 아쉬움이 되긴 하더라고요. 그냥 KBS처럼 그냥 스카이 스포츠 중계진이 현장 나와가지고 해준 것도 나쁘지 않을까. 아니면 그렇죠. KBS가 이걸 그냥 녹화를 촬영해주고 솔직히 그럴 줄 알았어요. 네, 따로 이제 전용 피드를 만들 줄 알았는데 뭐 이게 네. 좀 업데이트를 그러니까 슈퍼레스 측에서 업데이트한 피드를 그대로 받아서 하더라고요. 근데 중계 자체는 그래도 작년보다 낫잖아요. 해준 게 어디야? 네. 사실 뭐 솔직하게 말씀드리자면 그리고 그래서 이거 저 개막전 뒷이야기 좀 잠깐 설명할게요. KBS 왜요? 예. 야 김희수 해설 진짜 연기 어설프더라. 씨. 예. 이 아저씨 연기 시키면 안 돼. 이번 캐스터하고 진짜 연기 시키면 안 돼요. 어쨌든. 진짜 나는 근데 캐스터가 예. 원래 이제 저거 같이 하던 양반들이 아니라서 네. 오원종 캐스터 아니라 좀 아쉬웠어요. 맞아요. 근데도 그래도 잘 하시더라고요. 그래도 이원 캐스터가 원래 예. 사실 스포츠 배구 중계였거든요. 스포츠 캐스터 배구를 했거든요. 이원 캐스터가 준비 많이 하는 모양이더라고요. 네. 네, 그렇습니다. 일단은 뭐 저도 일요일 날 토요일이 안 되는 거죠, 이번에? 지금 관람객 입장은 일요일만 돼 있습니다. 10시부터. 일요일 10시만 되는 걸로 알고 있으니까. 예. 그래서 아마 신탁수 의원 아마 토요일에 내려가실 건가요? 토요일 사실 원래 금요일 예정하고 있었는데 네. 토요일이 이게 안 된다. 이제 토요일에 안 된다고 하면 뭐 금요일 가야죠, 뭐. 네. 그러니까 토요일에 내려가야죠. 네, 아마 토요일 날은 그냥 유튜브로 보시면서 토요일에 이제 집에서 토요일 날 집에서 볼 수도 있고. 네. 아니면 알죠. 토요일에 와서 아마 내일 갈 수 있겠네요, 아마. 네. 토요일 밤이라든지. 뭐 어쨌든 간에 네. 일단은 이번에 이번 이제 슈퍼레이스 3전 이거 라운드 3 모카에 대해서 리뷰를 해봤습니다. 일단은 제가 직관 후기 영상도 올릴 예정이고 뭐 나름대로 이렇게 리뷰도 할 예정이고 일단은 내가 미처 영상을 이제 만들지 못한 거 이런 식으로 제가 제 영상을 이제 만들 예정이거든요.
근데 저희가 또 워낙 정신없어가지고 아무래도 이번 주까지는 그럴 수밖에 없는데 저희 말씀드리지만 저희가 또 다른 프로젝트를 아직 진행하고 있어요. 뭐 예를 들면 제가 또 사실 정확하게 말하자면 이번 영상 올라갈 때쯤에 아마 영상 아마 날짜 바뀌었을 확률이 높은데 사실은 네, 이 수요일 그러니까 15일이죠. 네. 사실 e스포츠 대회를 열거든요. 정확하게 말하자면 그러니까 시범 대회를 대낮 쪽으로. 참고로 이건 제가 관여하는 게 아닙니다. 제가 100% 관여를 하는 거라서 사실은 네, 요거는 뭐 논외이기 때문에 이거는 뭐 간단하게 이야기를 하는 거고 네. 뭐 그렇습니다. 일단은 아무래도 그것도 있고 아무래도 레이스가 조금 은근히 많았기 때문에 대박전이라든지 이전이 음흠. 아무래도 그거 영상을 좀 빠르게 못 만든 점은 제가 사과를 드릴게요. 왜냐면 걔네들이 정보를 너무 늦게 풀어요. 아니 사실 늦게 푸는 것도 있지만 저희들도 일단 기사 나온 걸 보고 확인 네. 체크하고 이러기 때문에 네, 팩체크하고 저희가 네. 또 관계자들 모 관계자들 또 이제 듣고 정리해야 된다고 바쁘거든요. 이게 또 그리고 이게 팩트 라이를 확인해야 되기 때문에 네, 그래서 이제 좀 많이 시간 걸렸습니다. 시간이 걸리다 보니까 이번 영상을 좀 미처 만들지 못한 점에서 사과드리고 네. 아마 조금 이제 국내 모터스포츠가 조금 살짝 이제 쉬는 날, 뭐 좀 이제 휴식기를 가진 날에 아마 또 리뷰 영상을 따로 제작을 할 의향은 있습니다. 뭐 그것도 있고 뭐 이제 저희가 또 브이로그 또 영상을 또 준비를 하고 있으니까 뭐 예를 들면 일단은 저희가 또 슈퍼레이스와 엠페스티벌 중계 그러니까 저 직관 것도 있고 시즌 끝나고 나면 시즌 이제 쉬는 도중에 저희가 증평 가가지고도 카트 타고 놀 수도 있고요. 그거 영상도 찍을 수 있으니까요. 네. 한번 향후 영상 올라올 수 있는 거 찍을 수 있으면 다 찍어서 편집해서 올리도록 하겠습니다. 저희는 이제 국내 모터스포츠 사랑하고 아시아 모터스포츠 사랑합니다. 네. F1 개나 줘버려요. F1 솔직한 말로 너무 많이 하고 계셔서 요새 지금 베르스타펜이 지금 물론 저 마일비 그래요. 뭐 렌트 우승했다 쳐요. 근데 솔직하게 너무 베르스타펜 1항이잖아. 솔직하게 그리고 여러분 F1요 다른 채널 더 재밌게 하고 있어요. 저거 뭐냐 저 CKT 뭐 지금 뭐 영상 지금 많이 만들더군요. 보니까. 게다가 우리 캐로분자 계신데 예. 캐로분자 그분한테 합치면 될 거예요. 저희는 뭐 캐로분자 딱히 쇼츠 많이 올리고 계시다고요. 그래가지고 캐로분자 저희 라이브가 좀 길긴 한데 그래도 캐로님 그 영상 보시면은 좋은 정보 많이 올려주시니까 좀 봐주시고요. 그러니까 저희가 지금 한 번도 잘 안 들고 있는 국내 레이스를 리뷰로서 하고 있지 않습니까? 그쵸, 그거도 국내 아시아 플러스 아시아에다가 뭐 일부 이제 특별 레이스까지. 네 하고 있으니까 저희 진짜 네. 마이너한 마이너? 마이너도 아니죠. 국내에서는 메이저긴 하지만 뭐 그래 마이너 오브 마이너긴 하지. 네 국내 레이스가 좀 이제 메이저가 되는 그날까지 많이 지켜봐 주셨으면 합니다. 네, 그렇습니다. 저희는 아마 다음 영상에서 들어가겠습니다. 일단은 구독과 좋아요, 구독, 그리고 좋아요, 알림 설정 전부 다 해주시면 네 저희 프로키온이 DRS를 달 수 있을 거라고 믿습니다. DRS가 문제가 아니라 부스트 달아야 돼. 부스트 달아야 돼요. 네. 어쨌든 저희는 다음 영상에서 뵙도록 하겠습니다. 지금까지 세피아 신덱스로 신덱스 2번 3라운드 프리뷰 영상이었습니다. 이만 저희는 다음 시간에 봬요. 바이바이. 바이바이.